哎呀呀，各位聽眾，歡迎你人，閣再對對來檳榔福建的節目。頂一禮拜聽你叉燒的錄音立體 stereo 的錄音，聽咱感覺有按怎呢？哈，我這這這人就佇 comment 裡講，笑笑聽 stereo，聽聽倒邊這邊倒邊這邊倒邊這邊，3禮拜聽了三出，就佇七條路萬山落的。Oh my god！當今我想起彼個七條路萬山，我都真正不得了啊！也歡迎咱各位聽眾現場的聽眾來收聽檳榔福建的錄音啊，到佇兩個位，到 Ustream 位啦，鹿港位錄，了有人到佇啊，這個 Facebook 位面冊位阮通看，我人個 chat 啊，拉你媽媽阮來看，閣有一個春榮伯阮到邊看。Hello，攏在到佇 Facebook 會使 chat 阮啊，當今我去看淡仔是，我係拉你媽媽佮啊春榮伯，阮到佇遐邊看，是毋知使報名出來。OK，我等下會介紹我咱特別嘉賓先，這個禮拜我特別嘉賓呢是到底，欸，我哋特別嘉賓呢是特別，哎喲，我袂曉講，是澳洲還是歐洲？Australia。澳洲。澳洲，澳洲，我頭擺袂記的時候，我袂記 Europe 佮 Australia 人家講的華語，我們袂曉講的呀。澳洲，澳洲，OK。所以我喏咧特別嘉賓是到佇澳洲回來啦，這個禮拜吼，所以咱介紹先啊，這間來過一定當時講老厝的啊，凊彩，歡迎。嗯，Hello，歡迎歡迎，啊，你老椒未？頂到一道然後你知嗎？啊，過偌三出咯，三出咯，講 on that night 咱講的咯。到個 after that internet 無無 line 啊嘛，就冚。了閣有我另外閣另外一個新新椒有你是你榴蓮頭？哈，新椒。你聽到檳榔福建聽偌久啊？我聽無講真正久，tapi 我知真正久。哦，這不是是你別人介紹你，還是朋友介紹你，是毋是？哈，有是一道阮佮了人去旅行，了阮定定愛坐車的嘛。then 時𪜶介紹我聽，then 彼陣時我都無物啊 download 物件的，所以我無物聽。了到到最近哈，我 start 聽了嘛，download 甲了咯，頂到了 download 甲了甲 start 聽咯。哇！聽甲了啦，exercise 時聽咯，做運動的時。喲，做運動的時好好好。你你你到佇車去聽是你朋友放呀？你去旅行是朋友放，是朋友共你講？無，阮佇坐車，阮去𨑨迌吼，佇坐車，了阮甲了下 earphone 來番聽啦，了一人一邊啊番聽咯。哦。咱聽聽聽了，我聽過伊講講，哦，這是檳榔福建，你介紹我，了我嘛去聽咯。了我轉來了時，我就無聽過了。彼陣是2007年啊，這捌汝2011啊嘛。所以2010年閣 start 聽到轉咯。哦。啊，捌去抄個了舊的個了來聽啦。哦，是做咩做咩做做做你空險想到欲去聽呢？2010年。我就是買啦，欸，兩千無空啦， iPod 的物件啊，哦，iPod，較用嘛，個了很吱吱吱吱吱呢，了個了變做 iPod 是得一粒鋪，iPod 是電話呀。哈，成款的，成款的。啊，那一粒鋪喎。哈，iPod 3，iPod 4，哦。對，對，你是 iPod 4啊？ iPod 4，那個有彼個 Mac 空氣四，Mac 空氣。哦，Mac 車啊，你是 Mac 車啊，Mac 車，Mac 車空氣啦，Mac 車空，誒，Mac 車空。你諗下做這個啊，蘋果的廣告哈？iPod 四，就咩邊 iPod 四㗎？Mac 車空。啊，咪就係空氣咯。OK，了了了，你到底檳榔嘅時是到底這這一個人呢？愛淡。哦，愛淡，你是毋是撞嘟呢？領導？是。哦，欸，你知毋知我頂一頓去撞嘟？我聽啊，你去鑑頂食物件。係咯，爽到死！攏個 complain 來豆水較貴。對對呢，頂當我人這是呢辦，tapi 無講其實貴是貴，tapi 無講。邊個我佮你差不多8年咋。我講所以我知你細我細大啊？一半一半較濟是大啊，一半大過我。一半隻無啦，一半隻拗豆水。啊是咩？我無咪買。哦，啊，到 canteen 有嘅嘛，啊，等嘅 canteen 有嘅嘛，所以較便宜淡薄。係啦，是啦，一拗就你可以一撥咧，就等天只濟拗嘛，你可以一撥咧，你舉一拗安款嘛。你是幾年嘅？你是幾年？90幾年咯，青年。我細你一年。細我一年。哦，你咪是你捌看過我度等？細我一年應該。無喎，無注意喎。無注意啊！無甲緣投吼。啊，無可能。講笑啦。有可能咯，頂到時無呢，無得當機呢緣投嘛，等陣看 camera 啫。啊，提講，特特別我知道對係啊，這個當人當嘟的時，當對知道對係裝的時呢，我就啊一頭嚇，該無驚死咧，一頭行幾個燈了就。叫佢等叫去先生老辦公室而已就。你無本點格啦？無印。你喺邊先生覺得舊嘅先生夠啲咩？應該我捌兩間了，我捌兩間我去去樓。你知毋知先生會這個 office 啊搬去樓頂嘅位啊？搬去你知後頂你市政樓嘅邊？哈，市政樓呀！如果先生我毋知有咧老先生怎起嘅，話老先生未揀，你都欲往那個依靠細細個樓梯能轉去去頂面嘅啊，茫茫嘅毋是啊？哈，是咯。特別樓頂伊起嘅先生辦公室是真貴，是講樓梯入面就無暗濛濛咯。你知你起去樓跤頂到時，咱樓喺正樓以後，起去樓頂頭一層，再起到嘛是校長嘅 office 咯。哈，有只一個只一個 counter，只一個 reception 啊，對對，你一個你毋是 reception，你一窗仔你看你嘛？窗仔面閣過去淡薄咧，就是校長嘅 office 咯。校長 office 位邊仔係伊起一隻樓梯，頂到時我攏是按怎起啊？啥比較？頂到頂到是有啦，伊邊仔兩邊會起嘅，毋是咩？兩邊，我會記得兩邊，樣有彼個先生 office 啊，一邊是查埔，一邊查某嘅嘛，過咧彼個行嘅位。我知，彼邊無啊，只彼邊，彼邊冚了，了，了搬起去樓頂，就校長嘅 office 嘅樓頂，你知毋知？到底彼個公，啊啲毋是公益樓係美術室彼邊啊？哦，彼個是樓梯樓梯一層一層按款吼。啊啊，伊伊先生個到底彼邊咯，成個 Bursa saham 咁咯，伊啲哎呦，樣子。 Share market 啊，是 share market 呢？成個 Bursa saham 呢？你睇看，伊伊伊先生個一擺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 ，很濟了。嗯。哇。 OK，一個有 OK，係等等，咱走地啊，走地啊，咱話題是咪講咩？這禮拜是啊，大半頂，對，阮阿等差唔多上咯。假 MC 啦，聽到我來老師講一擺叫佢假 MC。我捌買過。做工啊，買過啊！啊，10箍。喲，凊彩好了，凊彩講話聲凊彩。我會記講，逐逐兜我人有一個，袂使講伊 doctor 佇佗落啦。啊，無破歹名聲啊！啊，啊，了你講啊。啊，我人個了學堂，因為我個了是 CP 嘟嘟的嘛。啊，對對對。我個了，嗯，了我人知講去佗落買爾嘛，所以我個了用上的，你知哦。哦，上是樂觀啊。我人買一張爾好無？了我 photostat 十七張。佢 photostat 呀？啊，我人買一張，了係啊你 liquid paper 個了嘛，物件空空個了咯。哦。啊，了我人就印咯。哦。印印印印了做甲誠像啊，愛加了你印了嘛，伊會按呢 normal 爾嘛，阮閣用彼個 normal 的 paper，毋是彼個 A4 paper，阮用彼個像 sugar paper 較薄的 paper 啊，彼種就印咯。哦。呀。對對，伊人伊一伊伊毋是彼個 MC 毋是。3 ply 的嘛，伊 3 ply 的嘛，你記哦，用寫寫一本冊的古早啊，對對，伊成個寫有就像卡本 copy 按呢啊。哈，對對，你伊邊仔貼者吼，伊 perforated 的，這樣子看看看邊啊。哈哈對，咧一個 plus 伊有係 carbon paper，一個毋是講 automatic carbon 個，一個係咧 carbon paper 個，對對對，佢哋家己寫一條，彼個 carbon paper 抓去。哈啊對咯，所以我人 first step 咯，了 until 有一日會是我 feel 到講無夠 professional，所以我去印一本出來。哈？我印一本咯。人去你成個人去印印 receipt 係咪物件位叫？哈哈。哇！你勁哦！我個了用，我 share 來用哦。哎呦！你學你講考。所以按呢咯，所以我人 share 來用咯。哦，哇，厲害咯！欸，你頭頭頭頭，哇，你唔是干啊？你哇，你做過咁你勁啊你！我人 share 個了，我 because 我辦個了，個了規手個了是按呢款的 friend 的嘛卡個了，所以我 share 來用。你們是誰？你們是不交嘅啦，你們是歹勢啊，講啦。哈，而家讀冊是真正歹勢，就真正歹勢，真歹勢，但日本本地過來咯，我人按呢款咯。哇！你係咪數時間本地咧？係咪啊？做咩數？做咩數俾頭襲我咧？我人欲去 Komtar shopping。我人去 Komtar，古早會記哦，通拍 snooker 係咪會記哦？啊，對對對。講講真大間嘅你會記哦，講 Komtar 對面當然變彼個 mamak 的店啦，伊 underground 的嘛會記哦。 Komtar 對面得一間。講你欲去去咧。啊，parking round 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 啊，講 Maybank 的對面。哦，哈，對對對對對。會記哦，攏會記哦，下底是有 snooker 的嘛，你落去是哇，snooker 一桌一桌偌濟會記哦。哈，會記會記。啊啊！我人欲去，either 去拍 snooker，無就古早時是有通 skating 本嘛，無錯。 skating 我捌去啦，skating 是樓頂一站到底啊。拍叮叮，我會記啊，我拍叮叮哈，到底拍叮叮較邊只隻，伊有一個 skating 的，欸，幾若間的是一間，我會記一間爾。哈，了閣有個嘛，了去坐彼個做下 DJ 啦，做啥？做做衫店哈，很多可能規手個了很去咯，去邊坐啊，講歌啦，講話個伊人個了。了了做衫會記做彼個褲紅色啦，青色。我知，哇！那你會記講伊會大個了，哇！愛訂公車，伊會彼個細的彼個 jeans 邊仔個了，愛愛訂公車了，伊會數閣愛較厚淡薄的會記哦。我會記是啥物？我會記是做褲，是做彼個啥個 MC Hammer 彼個褲。哈，了會記哦，過係幾若隻雞，一隻雞，兩隻雞，baggy pants 會記哦。對對對，你伊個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 褲頭只懸的，伊起個只懸。哈對，哈對對。懸懸的是嗶嗶嗶只濟。哈對。特別我講聽，特別我講聽，特別較濟的，較瘦的人穿個水頂頭我就肥的。是啊，毋知啦，我知講有按呢款的褲咯，了我人，了我會記呢，就是我換車，我 that time 我 that time 是17歲啊啦，我嘛換車去 school 咯，所以我車逐逐兜就欲泊頭前彼個我人會 gate 哈，第一頂就欲泊彼邊的，你知？哇！你真好屌啊！係咪數？勁走，勁走。哈！我人 recess 的時候，啊，我就講來來來，扣 bag，我就扣 bag 咯。扣 bag 一掂掂個咧，入我車咧就 bag，然後冚 boot 了嘛，彼樣就開我，伊樣送你 gate 咯咧，樣送我車出去嘛，按呢款咯。按怎送你車出去，你無開 engine 遐？無開 engine 啊，欲死啊！開 engine 送出嘛，送出了冚 gate 了，start engine 了去咁大啦。咱就準備學頭髮頂的咧，這個啊啊，這個凊彩就是地搞的，我看。我人成番做咯。哇！你頭你趁頭標啊！你我看。毋是阮規手，我 friend 這樣個了，本是會誠痟的，所以我人問我會曉的時啊，我人是第歹的 class 咯，逐逐日就 punish 咯，無徛桌頂，無徛你無驚咩？你無驚？Because 阮規 class 按呢款個了嘛。我攏規一 class 一班有幾人？嗯，我的班特等咧30，係哦。哦，我人13個唐人爾，13個唐人，the rest 個了番仔囝。哦，是。啊，所以阮唐人個了是白白好的咯。哦，你攏攏走是共咱做一走啦。啊，對，白白走做 class 一半芳間哦。你直接揣無人，逐逐當揣無人，無呢就是我會記是我第一無暑假 class English literature 你知？哇，梗係 boring 爾，所以我逐逐日都 Shakespeare 哈，Shakespeare 咯，了我人舉彼個洗面的 soap 啊，foam 啊，啊，就去 toilet 咯，甲了掃這陣間洗面啊，facial 啊，直接直接揣無我人，你知吼？直接揣無人啊！你後尾時吼，伊就知伊揣直直講我人嘅名個了，後尾揣著我個了，佇 toilet 邊個了有 mask 咯。我我頭一擺聽過人對過做 mask 都得都得等。嚇，洗邊洗邊往洗邊洗 mask，because 伊 class 是 after recess 了是伊 class 嘛，了我個了無物事干咯。Tapi 真歹有影，真正歹，真歹，因為我人會我人一路記有 school 啊，伊 blackboard 啊，講會記有上間上下落愛唱 Negaraku 的時，伊伊伊上話因頂面你會記有 blackboard，成講會拖咧會起會落的嘛。我人的 school 的 blackboard 是喏喏會記有，寫一個懸一個頂面的。啊，伊伊是頂面啲頂面拖落來是實嘅邊啊？roller 啦，roller 啊。我想講你 slide projector 啊。成日講咱欲唱 Negaraku，咱咪嘛拖伊 flat 起咯對。哦哦，啊，這種，OK OK。 blackboard blackboard 成。伊成個隻 pulley system 咧啊，pulley system。對對對，阮 pulley 搞到伊規 blackboard 毋共落落來啊。所以阮的 class 有一個 blackboard 呢。我都覺得歹啊，你。哦，有影真正歹，我我無 believe 真正歹，我讀冊時真正歹，真正歹咯。你幾時？你幾時開？你幾歲起？咱讀冊時幾歲起？開始開始成日講啊，哇！去教嘅咪聽。 Last year 咯，17歲起是我 SPM 啊，16歲起就 start 較歹，17歲就有影誠歹咯。哦，你你頂頂當時無，咱14個六歲是無，你歹啦，無無啊未出格過啦。我出邊半項嘛。哦，你是有車咧，你有攝趁背嘅是較歹。毋是講按呢，是講 because 我人本參加 friend 啊，前有我 friend 甲了本是按呢款的嘛。啊，那較用啊這。啊，所以變甲了變歹咯。哦，就是你看啊，大人參數。欸，特別小，我想起的時候。但大漢漢啊，有有物件講嘛，阮閣報進啊，阮閣報啥物啊？21 D class。一點 blackjack。 11點 blackjack，阮伊 blackjack，五八一一刀就。哇！你你是成個是燒燒掉個了，你這年也未做物件好，無歹物件個了後，到尾是你16、17歲時，個出出出個了，是毋是？吼，我人個了一樣按呢款咯，然後逐逐日本是 teacher 有物件 complain 我人就對咯，所以我會記講，哇，古早有影是 been there done that，阮加達啦做人。好啦好啦，是有影本啊嗬。嗯，有影是加達嘛做人，at least 會知講。啊，了我我人白咯，三巴湯的空過啦，去 friend 去對面厝的 friend 的厝食糜啊，啥物件咯。咩三巴湯的空？我人的 school 哈，伊伊伊倒三巴有食一個，你知三巴湯大粒三巴的啊，like the 三巴的陣啊，樣下條邊有影，伊邊仔有空的，你就毋知是做就就 start 加伊的白鴿了的咋，所以彼個空我人厝 from there 咯，你知古早彼白鴿是。彼個 tea leaf 你會記哦，tea leaf。像啊，葉葉葉咧，有紅紅一粒一粒，伊食 tomato 細細粒細細粒，會記哦。啊，會記會記籬笆草。嚇，按呢款是籬笆草咯，我人 school 古早是按呢款的嘛。你你啥物？你毋是你是講你是 CBD 嘛？哦，CBD。嚇對。啊，OK。啊，啊，是嘛？啊，毋是我咧，我彼個啊，這個 one stop 啊，這是有下對。啊，了我 just 古早後尾呢，食一個 serani 大的，你知？嚇。啊未白無，啥物白，彼個彼個講 Maxis 那邊個了，啊未，啊未去過哈。啊未去的時候，尾 Serani 厝，所以我特到頭走去我朋友厝食飯咯。佢頭走去朋友厝食飯，未啊是毋是放假是啦？無無，啊 anytime 毋是放假，OK 是 anytime 感覺就是得，我人 feel 到愛去時就去咯。哇！你好 OK，你燒掉成啊！等陣我食這物件咯，你你你每得每得對啊榴蓮頭咧，榴蓮頭。我無咪頭早學，頭早學無咯，我誠乖咯。我無咪讀冊時就無咪頭早學咯，特別別你做工我就搞啦。 Oh my god！這個是這個這個是讀冊時頭早，這個是做工啊，大漢那個來頭早。係啦，做工這邊你無夾嘛講對，這邊我我在這邊差不多十幾年啊，無我一感覺你無夾嘛講，人嘛是照夾對。你這邊是啥？你袂使夾拜五拜一啦，你夾拜五拜一你就著予你落工資咯。哦。但是講你夾平常時拜二拜三拜四，你夾拜欸，這邊袂使就掠著等下困頭路啊。Then 我嘛是我成拜二拜三，你感覺喺 office 啊，特到拜二拜三特著有人破病。欸，特別拜二佮拜三啊，就是有人破病啊，แล้ว你較濟較濟個毋敢拍咧，我去共頭家講嘅就個了哦，SMS 無就是 email。哦，欸，你毋敢講啊，你驚講話是啊？你聽你聲都無半項。欸欸，啊，無你較尾淨困醒，你較尾爬咯，你聲奇怪嘛，但你困醒是。我唔知道哪聽。欸，excuse me，阿無話毋是你愛聽，sore throat。啊對。有可能你頭家是你愛聽聽無啊？嚇！你這邊樣最近樣換了樣的攞嘛，頂到叫做啥 sick leave 啦，把你無了嘛，把你叫 personal leave 啦，你是你厝的人破病，你本會使來，你計你白你破病，你本使夾 leave 的，對對，來過伊本使。啊是，特別我問你，我問你，你你人無直接講講有，你是講拍算是，若是你有提無提，本是算做破病日咧啊？啊咪你無提一年就了。一年予你10日的嘛。所以你無提來講，彼個十日就是無去，而家就伊伊會伊會收啦，伊會 accumulate 啦，伊會伊慢慢加起來。所以你你使你使你走的時無平平你累。所以你使成個五，若是講你五刀，你你你就是講你十日了，你你你做3年啊，你無無提著 sick leave 來講。一頭對哦，對唔係。你30日咯，你三十日咯。哦，但你咪使長險大破病咯，那個袂使喎，嗬，因為因為你袂使這小這日。哦，袂使兩日都不做啊，袂啊。哦，你袂使講你袂使殺到甲你提兩日啊，接掉兩日。成毛的頭家嘛袂咯，但是我無講就成毛，你兩日一個 OK 啦，一日是特別會咯。了你嘛是，若是講是你愛走啦，若是講是你頂皮你愛走啦，是嘛？逐逐禮拜拜二拜三行咯，行甲你走咯。哦，這樣啊個知咯，若是講你常常拜二拜三無去做工，係講樣就知啊。係啦，拜二是第第好的啦，來拜二佮拜三。拜二等時就人破病啊！你講。關事啊！你特登看拜二拜三，人就等你這濟人無做工的，啊，就是我破病。伊病來啊，病來了，病來了。無啦，你會知你幾時愛破病啦。你說欸欸，喏啊，下禮拜三我破病。你會你會知講你破你幾時愛破病？我等我若是做小，欸，你下禮拜六破病哦。愛愛破病。欸，下禮拜拜幾破病？拜三、拜二、拜四啊？拜四會使啊？拜四，拜四會使啊？我會記吼，我現在做工就佇一一個誠好朋友啦，然後講，欸，你拜二共破啦，我拜三共破病，所以叫因為做，敢若你工在提來提去嘛。哦哈，對，你閣袂使家己家己提個了吼。啊，然後佢講啊，你拜二破病，我拜三破病，我啊，哎呀，就笑啊！咩？你你你你你做工，你讀冊先當有行咩？讀冊叮當較艱苦。欸，這艱苦啊！這特別我我是，頂當我講條，我毋是加加破病，我頂當只夠破病。我頂當只夠破病。你講你頂當個背嘛，大背拍撲。啊，對，拍背對對，有影大背拍撲。特別毋是我，這是我逐擺時候食啊。買考冊時我就緊張啊！我讀冊我緊張好就破病啊！喎，然後喂嘛講。你是毋是加加莫去學啊破病？特別我個發燒有 temperature 咋？然後然後我是我是這我是毋知是 nervous 啊，nervous 我就成緊張，我就破病。然後我差唔多逐逐擺我考冊時我就會破病。然後時我就因為我彼時彼時是頭頭時細漢時無過，特別我較大漢咧時，我的指腹是老骨來，啊我的指腹會出會出老骨之後啊，特別伊只伊個比。你知你你成日講的是你是朋友來講，有可能就是較凊彩淡薄。你家己人遐，你有影莫予外口人講你亂亂出落棍子啊，那個會較嚴咯。你知無？你明白我意思？because 莫拍歹招招牌嘛。你是變做成個啊，特別假使有有破病，你是簡單出落棍子。特別我閣逐逐擺物是正正破病啊，你出落棍子，特別家己去啊，當時閣驚人講，你知毋知？欸，人知講我會我會幾乎做陸軍的嘛？你其實講哎，可能是按照逐逐擺考冊時都有陸軍字出咧，就是這死逐擺考冊時我真 nervous，我嘛我嘛買彼個殘切，你知攏知殘切咯？啥物啦？你知殘切是啥物物件？本來毋知。我知天切啦，有人叫傳切，有人講是天切，即係長人字，長人字是叫田咯。特別咱講咱講咱講啊，福建話咪知知愛嗎？啊，啊，對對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 ，咱是在啊你田田嘛是田咯，咱個在田嘛，對，咱就對在米在田，啊這個田七咯，但是田七啊，然後一食下對這頓大時食了我嘛特別豆豆，這擺我嗰時是特別滾彼个田七加彼个肉，啊啦我裡面湯看咯。這做啊，我生生 That's why fever. That's why fever. 欸，特別無食甘，甘了個甘，食了食了個無啊，食了食了個無按呢係咪？哇！特別我毋知有無啊，特別也是我較大漢咧，毋知啦。我較基本毋知。係了就是人講我食驚咯，我食驚講啊，人講我說變做啊。著欲著 MC 吼，本無物件凊彩額，因為因為是家己支付，袂使拍歹名寫咧。無啦，不要做戲啦，你驚你去學堂就不要做戲啦。啥物做戲？假，就是講假是你不要做戲。一隻嘛，一隻破病嘛。假假是，特別假是你記得是家己，你心特別家己都無知啊。你去教是特別假假，按呢啦。我你是不整自己第一個了。你整自己第一個了嘛？你第一件是哦，我我真看，我我教授個半死。 I think 你是按呢款做的，嚇，榴蓮。有經驗。啊！我成日喺度整自己，我講哇，該神呢，該頭疼呢。欸，特別特別，要經過講好你，講好你有有效人聽啦。那時頭家嘛是講，欸，我較今日該頭疼呢，哎喲，今日該頭疼呢。啊，你嘛。欸，嚇講。我人查某較會，我踮講 period pain。哦。對啊，我我人較早，逐逐兜按呢款咯，因為買 PJ 嘛，買買做 PJ 啥物？PJ 買 Pendidikan Jasmani 啊。哦。 Sports 啊，啊，所以逐逐逐逐 week 本 period 來。你個，這你人你 period 毋是 every month 來一道的咩？這你 every week 本來。了了了，我人的 teacher 嘛 suspect 了咯，因為13個啦，逐逐 week period 來嘛，所以伊背 letter 咯，所以背 letter。哇，共你講，家己做 doctor，家己寫咯。無就叫我媽寫，哇呀，按呢款咯，所以我 end up 我無做 pendidikan，一齊來看樣咯。欸，我們這無時間 pendidikan 的。哎，無時間呢，OK，我做做啊。榴蓮頭呢？榴蓮頭頂得 B E B E 這是你有你有無時間，就是 enjoy 踢 football 咩？係那規日踢 football 呢，我嘛是講咯，跤疼、手指，係咪個咧會想到會本講逐逐禮拜就著有物件，無我就是加加走去別个班讀一樣的數學個啥物咯。哦，去 join 別个 class，你講得搞啊！我一頭走去來，我走我一頭只先生會叫我啊啊 B E 時候，我就一頭走走走走走去 feel 啊，咁樣就欲踢 football 時候，我就有那走咯，走 away from 個 ball 啦。伊 ball 欲來時，我就走走只去，走去你你知咱一頓嘅咪是，我彼个啊，咱個籬笆位啊，你巴肚巴肚，然後籬笆啊，我走下面長卡位坐，下面有長嘛。嚇，我們是坐到彼个長卡咧，咧頭伊問我做咩事，逐逐禮拜你本你本破病，我講我講你搞搞一禮拜我袂亂來講，啊你這人對彼粒球啥物好𨑨迌？我講。欸，這攏去踢 football 呢？真閒呢，啊，死個淡薄等下，伊攏咱攏佚佗 mini 啊啊，這凊彩。我人 ex 我人 exercise OK 哦，我共你講哈，我人的 school 的 shorts 啊，伊人袂換彼个 square，我人的 CPD shorts 第水的嘛，較 sexy 的嘛，伊邊仔 cut up 的，你知哦。哦哈。所以哈，我逐逐兜有 notice 這個 stupid 彼个 gardener 啊，伊壓長個咋，了我人嘛是做 pendidikan jasmani，我人嘛是 touch 我人的 feet 咯，所以我人的shorts 嘛誠短咯，sure of course，伊嘛到後尾直直壓長咯，我 notice 伊直直看咯，按呢咯，所以較袂爽伊咯，伊直直壓長，伊特別奇怪喎，伊壓佇我的後尾，伊會長爾喎。伊直直講直直壓長有的嘛。按呢款咯，所以我人 exercise 咯，了走，because 我走 for school 1500 meter 嘛。我走 1500 for school 的嘛，所以嘛是走 round 伊的 school 咯。我都做物件該 butch 呢，個了。佢 butch 佢話。不過暫時按呢款，我人個 school 個了嘛，所以我會較，比如說佮了 good friends 本嘛，了按呢款咯，了我有拄著誠濟細細的物件，我做佇 school 細細的物件誠濟咯。了欸，了了你嚇那個講話聽得啊，欸特別了問你啊，你大漢嗰時做工你捌幫頂啊？啊，無咯無咯，無無啊！反正我啊，from 讀冊，after that 做工個來個當根本無啊，反正咯無啊，反正物件咯。你用過了去啊？你 MC 印？佢本用過了去啊？無用。欸，我問你去佗印？一本爾嘛？你去佗印？啊，毋知我 friend 的 father 的店。哦，做印冊。哦，印印係一張 receipt 的，他那物件啦。哈哈哈。哦，那個厲害。一頭用你用你老官的名，因為他捌聽過。啥物阮閣有伊 job 咯。哦，對對對，特別 job 的對，我未記。愛 job 啦，了 signature 特別時時會記咯，一個人 sign 咯。哇，那個 consistency 啊！係啦，我我我有伊 job 麼？哦，人家真正 pro 咯，真正 professional 咯，你你你袂予人哦，袂予別人哦。少啊，我我人家己都用甲無夠無夠啦，嗰啲啊。用家己的 demand 上懸本了。哇！成個成個 iPad 2呢，買無啊，根本。買無完整本有啊，直直出來。欸，你排到頂到學堂後尾啊，了啊，予人排隊買哦。欸，是，欸，毋敢。家己都用袂夠。我成個捌聽過，你到底撞拄的時，頂當時是有人賣 MC 的咯，毋知這嘴。有，我有有，我捌聽過，本迄個，你知你你派囝三星行彼邊的。我頂當讀三星行啊嘛，就是我捌聽過。欸，你人做咩？因因因是走去，毋是走去 CBD 啊，等共人買。無無，我我人家己做的，OK，我人無共人買，無毋知人共人買好咧。啊，那就是講咯，毋知人到底後尾後尾有有賣予人，我攏咧厲害。欸，對，你有講有 job 的對。哈，愛有 job 的啦，你問夠久若無 job，特別嗬，特別你莫袂記你就，伊 call 伊 doctor 的你就。哦，yeah。啊，你莫袂記咧，伊個愛 reference，伊伊特著，就講你講啊，number 1018，伊有影有來揣揣你哦，啊，伊的 nurse 閣就愛現的，你知。哦，對，特別看到啲伊 MC number 啊。嚇，我人嗰就愛 prepare，你才有 phone number 就，所以物件個咧誠 standard 的就我人。係咪 prepare phone number？所以 phone number 是攏家己的嚇。嚇，我我電話 number 嘛，我我家己。哇！所以你看個會 consistent 嘛，無分啊就對了嘛。所以你你會攏 handphone 咩還是？我人的 mate 的 sister 咯。哦，攏個白格。啊，按呢款咯。你要賺 commission 咯？無，我共你講，我做物件個了哈，若是一個無歡喜啊，沿途甲了騎車的就。哦，攏甲了規定，攏甲了是成啊，成啊，這個啊三星兄弟呢。上加真正 close 咯，特別這項咧，舊舊往 SPM 咧，我人講白嘛，白白 fail 個了，你就白白講白了。嚇，特別我一個無，後尾做袂落手。我我十十二個朋友甲了 fail 就。哇！你你你你 SP，你 betray 人啊你？毋是 betray，你咪頭路咯。毋是 betray，是講你去後尾你就有我伊人 really 放的咋，了我講。會做就這嘛做咯，但伊人無的，人講 10 minutes 10 minutes 入去 10 minutes BM paper 就出來了就。哦。啊，了我袂嘛，because 我無著刣啊，我嘛刣我十。無啦，我走來無久爾嘛，but then 按呢咯，是按呢，伊人誠 close 咯，我甲了是誠 close。我問你當今咩？當今攏個個 close 當今？有人對邊咧，我有拄你看 Facebook，你看到人甲了嘛？是話小英甲了有的嘛？叫我袂再看。啊，我人甲了真正真正袂去的甲了。你特別特別當今 SPM 無巴死人做啊個了，人出國個了。無啦，個了嘛是成功個了。個了嘛是有有一個本是 manage bank 的 manager 個。哇！欸，笑笑頂當時，你嘛你嘛知我這個啊，本來福建的聽講，我頂當時共我上學堂的啊，彼個啊小囝你知叫小囝。頂頂我對本來，伊伊嘛是上個頂當時嘛是讀後尾後尾辦的平華的小學是讀後尾辦個啦。你是當佢毋做咧，知毋知欲食大公司的 engineer 了啊？當佢。會知啊。你別講嘅，古早人讀冊個了真正歹，but now 個了人啥無像啦。那毋是歹，毋是戇，這是歹呢。你是是無痟愛讀。戇戇歹啊！欸，這是戇戇歹啊，無驚死啊！啊，那對啊對啊。啊，你一食不要驚咯。而且這麼多，我嘛是我覺得白白哦，這麼多讓別人愛人砍火哦，無死就夠後面。砍火，砍火，摩托車無開火啊！啊，無開火，standard，好彩無死。對，欸，教個歹咯，榴蓮頭你來歹哦，頂到細漢的時。我教甲 form five 嘅歹咯，form five 啦，講啊，form five 咯，講看就歹。 form five 嘅歹啦，form five 啦，我當時可能。你讀咩班 form five 時？我讀你 science stream 啊？science 第七班嗰是第八班嘅。 OK。唔是頭頭就是對啦。嚇！然後我教爆你，我做物件是無關係本嘅啦，是，因為然後就第七、第八班咯，然後成個哦功課無做啊，早早起較早咁無困醒去學堂抄咯，抄抄抄，抄抄抄咯，抄個了咧哦，教起去先生講做咩事相相毋對的，毋知喎，可能嚇兩人對相相個啦毋對的，先生問我做咩相相毋對，我按呢拄好呢嘛。抄抄個教嘅人啦。係啦，成個頂到有一集人講我啊無夾冊去哈，冊個了我無夾去，個了收到係你三百湯的拄的，佇咧學板邊啊，對，變做落歌。啊，一個拄的位下對。有燒手三百湯的咧，燒手三百湯半刀個了到內面的，燒個來你冊到。頭邊一個啊，我朋友頭邊到內邊啊，唔係一個 lesson 無到 class 啊，伊到你半刀啊，你三百湯的位頭邊。咩到啲內面頭邊啊？一人到啲內面頭邊，唔是係一尺。我較勁。內面頭邊。欸，特別我人個只細呢，我人是細細隻眼可能嘛係。我唔是，我人是拄的。哦，無咯，我我是拄，但伊想拄，但是你還沒班，你還沒班，你拄。本來細細呢，我是我毋知 form two 的時應該有的，我頂到嘅時較就是響卡姆數點，卡姆是較高嘛，你一點啊二點，所以二點啊係到佇彼個邊內面咯。有一點，記講有一年是個著燒啊。人彼個冊個了啊，較薄的啊，像彼個參考書較薄的咧，就薄著較。人講欸，這參考書較薄較好，因為你頭看的時候，你舉你較壓了，別對這個頂，你丟出來抄嘛。你想教你壓袂著哦。會記我講欸，較好做咩事較好？應該是較考冊時你舉就去抄。我過去方法，哇，抄較亂啊，抄抄抄。欸，我毋捌，喲，我真記無，我毋敢的，我考冊時毋敢，毋敢。我寫甲規，寫甲規大堆啊！寫甲我 uniform tape 連 scotch tape 甲了啊！講 uniform 連 scotch tape，欸，查某個欸，查某人穿 skirt 嚇，我聽人講，特別 skirt 一定要掀起來。啊，那掀起來個了，個了字個了啊！我頂當時我讀 MBS 的時候，我有兩個 classmate 啊，一間呢就歹勢的，伊伊逐擺考冊的時候，伊滾會底個了掀起來字，我當我坐一邊啊，所以我會看著啊，我無共伊講，我無啥破開空啊，伊逐擺伊啊伊 skirt 就掀起來，就佇桌頂的底下咧就抄咯。係啦，我人係看你嘛。伊字誠細，誠細誠細呢呀！伊用手寫噶，伊先個猶未考冊的時候，伊就就佇班內寫咧。寫無，我人寫便佇厝咧，OK。哦，無，我一頭朋友就佇班內寫個。我是講無都直直寫較好的，則教輪啊，成個你教你讀一人讀一人讀一科咯，啊你讀阿毛，OK，你讀你就冚咩做咯，做個了咧嗬，你去。了考冊是我來坐尾尾位啊，你做好咧，你寫好一粒紙啦，掂落去往桌頂，我開起來冚咩抄咯。哎喲，欸，我是頂當時我讀你三星行時啦，我讀頂當讀三星行時，我是計啊你你三星人，個了係我就被頭被看我做啊，你知道？然後我個，然後我就驚，我驚講時候，你說我予人看來講啊，伊人肯定先生掠著什麼掠尋我嘛。所以我講我講你我講我無予你看啦，特別你問。你我無著佇閘本，我講我無著佇閘，我無舉手按呢冚冚我無按怎做。我講若是你愛看，你看會著你看，特別你袂使叫我，若是你只擋著我，還是叫我呢，我就直頭起手，我就我共人講偏病啊。來，伊人本就起手個老招，伊啊，旁邊係咪老招？驚個老招啊！你講驚啦？哦，無，毋是，我毋是驚歹囝拍，主要我是驚彼个先生掠我，我無驚歹囝，歹囝共我才連呢。所以我就共伊講變咧，我講我莫著佇冚你咧，攏會使看，你愛看到這個目睭看著來，你看到這個就看。特別我袂想，我你問共我講講，欸，變過去變過去遐邊叫我看你頭前款啊，你若是叫我咧，我就起手共先生講個就。所以𪜶𪜶知我偏病呢，我偏病，所以𪜶毋敢動我，毋敢亂我，毋敢叫我，是講我做事𪜶愛看𪜶看咯。成功成功，𪜶有走看咧，有你看著就看咯。袂看了，我共講若是攏就是攏愛邊啊， pass 咗係咪物件？OK，特別你住住就 involve 嘅話，我就起手啦，咁講。因為點解我睇你心情行時，我特班頭一名啊就，你你一時樣穿你個咧係，特別我佢我這個坐後背，我自己參你心情個咧啊，因為我當應該上未去拄嘅，定打係心情個咧，我可能唔知變咗隻成功嗰啲個啦。嚇，我話有啊，有你只成功啊！我不知，我短期嘅時我看到有你只成功本啊。少少。我是感覺你頂到他物件，佮你把你做物件無關係，只隻人。無關係啦，無關係，到底你無關係，你做歹，你無關係佮當金個。對對對。真正無關係。你講講到對，講到對就是讓做工是 bonding 啦。到底大大漢咧是做工是 bonding 啊，你讓是按怎特別學你軍事，啊，是咪你講拜五拜無拜五，還是拜一特別學你軍事啊？拜日是免學的。拜日免學啦，特別你轉去的時你話袂使，哇！真歡喜啊，跳跳跳入去嘛，對。愛走去 shopping 嘅時，我成個嚇，袂使感覺走去 shopping，無走去去食藥嘅時。有當時有咧啊，頭家個我捌你的頭家閣問，你是毋是加加去海邊？咧，共我講講你破病，然後講啊，做你會知？然後我有時，我是創地你係是。啊，那有陣時創地啊，那然後我講，啊，然後我伊教伊破病時，我嘛講伊就對，做咩事都成較烏去啊？款感覺。啊，算來算去咯，有陣時特別知啦，來你亂你只講拜二拜三破病，人講破病爾，了人無講講，你破啥物病，無講的咯，無人講。哦，無人袂起的啦，你一就拜二，啊，拜二拜三的病就是差毋多知啦。你你你你你較這是體質的東西。頭家是紅毛啦，你頭家紅毛呀？我頭家紅毛哈，我感覺毋知啦，我是覺我無咩問的咯。哈，因無管你這物件，所以我感毋知啦。我是較屬個紅毛頭家。紅毛頭家較凊彩，紅毛頭家較凊彩。啊，伊暗你厝了咯，spy 看你蹛厝，而家只困蹛房間哦。啊啦，等等人啊，對咯，紅毛凊彩，紅毛紅毛較凊彩。有影，啊那有影嘛？等人頭家伊 send 伊的下跤手啊去看，你有影才走佇厝哦，你車佇物件了咯。啊，紅毛頭家有當時你你講轉去正正講啦，公司的。會會會一個 rule 是講你直接填填 form 啊，啥物物件交起去嘛，你無來。特別紅毛頭家有你無管你講，免的免的，不要緊的，哎呀，真好真爾不要緊。所以你 accumulate 你你收收收的本是十日，本是一年後本是十日，你有舉十日伊本無管。伊無扣著啦，哦，是是無扣著。扣著才無去予彼個彼個 payroll 彼邊扣啦，所以我是無管的咯，聽落伊閣共我貼破去點了300通。哦，有冇麻煩啦？佢哋去做 paperwork。係啦，了了力，伊講了力嘛，伊講哎呀根本就袂予貴。人 trust，伊人 trust 咱的。啊，對對對。人 trust 咯。你你我問看啊，頂到時如果人捌成個幫頂下辦個 event 啊，成個講你特別去啊，成個 attend 係咪物件 school 物件，係咪物件攏捌？嗯，個 guide 咯。哦，哈哈，對 activity，啊，按怎按怎幫頂咧？係咧，一頭本是上啊，無去啊，就學 MC 啊。無有去的，那開風險也袂每件。就愛去啦，你特別愛 show face 嘛。出現啫，出現啫。啊，咱老師講下有來嘛，嗯，我開風險就直直吹無爾咯。哦，你你人，啊，你慢慢慢慢咧掃走去啊。嗯，咁咯，咪出得咯，啊咯。我人個咧成日看你啦，做物件 never 講真心做的啦，叫來導人本是按那做啥物件爾啦。老師講人來較好。你榴蓮頭呢？無啦，算是有啦，算是有當時誠善的 conference 咯，了嘛是講無共頭家講啦，若是講我著去啥物 conference，我嘛講，有啊有去，特別我半日就轉厝啊。哇！半日轉厝伊毋知你去無去的嘛，逐工彼個人按呢濟人幾幾百人，伊知咩？幾百人對，彼個你嘛看。彼個應走嘛走成，假使你聽伊講，彼個我蹛彼邊嘛是睏，啊無嘛是蹛彼邊佚佗愛鋪對，嘛是了解聲。你你頂到是當當對是毋是有咧越越越野賽跑，啥物事？你有當哦？哦，彼個有啦，就對啦，嗰個人啊，去金打食 buffet。去五十九樓食 buffet 哈，你講平平的啦，平時彼個啥物？啥物運動節啦，啥物鬼啊？你對運動節就是食 buffet 節啦。對咯，係咧運動節，哎喲，梗係袂看呀，個咧 gather 佇遐個 padang 喲。嚇！還沒本，還沒 jasmani 哇！點半？那個穿長衫，伊個咱穿呢，哇，而真正。哦，彼個 rumah 的，colour 的，無相 colour rumah 的。嚇，紅青黃藍白鬼啊！了人個了就變密的嘛，個了人來來做彼個，毋知物佇本地的，敢物食什麼？哎喲，真見到對啊！欸，我人誒，這個裝隊的誒，這個 sports day 啦，還是運動節時咧，我穿個咧無相 colour 的誒誒 T-shirt 的啊。然後我媽你叫已經十人，個是20人去呢，無講逐逐人著去。啊對啦，我是直直無限景的話。我是直加加無出聲，明仔就免去啦。無，這 try out 嘛，你個 try out 嘛，對，你都去 try out 的，try out 是是啊去。哎喲，try out 你慢慢搞搞，嘛去做較第袂走，第戇第蝦米了咯。係咯，直接直接走慢慢係咯。嚇，我每成日看你人走，我在邊行路咧，哦哦，你免接啦，我就講平平食 buffet，食 buffet 是個算型，哦，講到半死，在邊拍節，我在邊講笑。食 buffet，哎呀，咪頂到59盞 buffet 係咩物件嚟？會記你咁咁大你59盞，你邊有通食 buffet 嘛？伊閣擺一個人車，予你翕相，因頂當時伊成做甲成個是一個 tourist 嚟去看彼個 view 啥物嘛。你就你你去去樓頂一個彼個 souvenir shop 啦，你你閣通食 buffet 到一個位，咱彼陣的時，啊頂人的年代，彼陣的時啥是 quite prestige 啊，啥哇，啥 luxury 的 buffet 的款啊。啊，上一隻 high class 的人去。嚇，你閣得坐電梯去去啦，你電梯閣得排隊。佇 Maybank 後尾嚇。 6箍啊，對對。佇 Maybank 遐邊的啊，伊個伊電梯。啊。佢就樓梯，佢就 yeah popular 較啥物菜店彼邊的樓跤。對對對對。對啦對啦，Maybank 的邊仔咯。啊對，爸爸對，popular，你坐咧 escalator 落來。你個無人載你個是幫你嗬，你特特會記是咩？人講欸 Maybank 的邊我等你哈，載你個是 Maybank ATM 你個是載你啊，不是伊個 Maybank 是你招牌來嘛。係啦係啦，啊係 underground 成日講入去。一隻跌單咯，係啦。你會記哦，彼邊 snooker 哦，你攏捌去過哦。啊，大間哦，就係 snooker underground 我毋捌去過喎，是 underground 你小不出啦，哈物件。 snooker，我去 skate 呢。你捌去 skate 個女人頭？skate 啊，毋捌去咯。skate 我去。 OK，來你講你 snooker 按怎講法？無，我會記喲，古早點點相拍阿咪嘛。哈，就是我毋敢去就是可能。特別我人 convent 呢，真正無是個啊，Penang Chinese Girls School 的嘛。平華。哈，平華咯，平亞面嗰種。哦。啊，所以你會記彼邊咁大有一個麥當勞是嘛？三樓會記哦。你會記。誠興的嘛，甲咱人放學就去彼邊坐咧嘛。哈，你看你哈對對，到底咧 concourse 彼邊。你上我，我上你就去車了嘛，是按呢款了嘛。你看你上我上。你做咩事袂熟咧？咱啥物事袂熟咧？毋知哦，一落來按呢款的哦。 I think 是一落來是咧 rivalry 啊，伊無 explain 咧，一頭聽到擺等就袂熟啊，是毋是？哈，了你上我上你呢，就愛相拍啊，可能啊，物件較了就該。我榴蓮頭比比咱較不着，佢上來上去相拍啊。啊，會用影就了，捌 so far 上去上來咧無咯，捌我捌一道看著伊人平華敢毋知追相拍，有影真正相拍喏，點交位啦，物件了啊。喲，到底麥當勞是啊？哦，下對，麥當勞那邊，捌一啊這年的久啊，我本老啊，當然。特別有影按呢款咯，有影是真正，了我閣會記過，我人啊古早毋知講啊，當今北新會掠我人哦，咋？北新無北新有開咩？北新琴日嘛係啊，當然。毋知啊，真是無啊啦北新。無北新。無啦，閣有啊，個你 Plaza 第大間啥物 First Avenue 嗰個嘛是叫北新。無，係一個講佇咁大是叫北新呀。北新 Grand。頂北新係那無咧，白鹿有開到佇咧 Branch Mall。我知。我就係咱入境若講咁大會袂掠人啊，講去讀冊咯。所以我人放學曉，我讀得到無無 pen 嘛，無 pen pen 歹啦，無 pen 啦，所以我講 OK，我去 shopping 咯。我去 shopping 就毋是講買 pen，OK，是去偷嘢 pen。哇！你個所以 shopping 佮偷提是相個字來啦。 Oh my god！你無理由佇學堂摕，伊驚去偷摕 pen 無可能嘅嘛。We need pen, yeah, shopping pen, yeah, okay, after school. 嗯，OK 咯，after school 咪去 shopping pen 咯，right? So 我一個 friend 咧，伊較 innocent，你所帶去一個 innocent 嘅嘛，叫伊夾 bag，OK？叫佢物件 bag，叫伊你往頭摕物件係住喺你 bag 啊？喺伊 bag 內面。哦，係會啦，可以叫人叫你夾去。 Tapi 問題是伊毋知啦，OK 哦。你講講歹啊？伊毋知，所以我人夾一卡 bag 爾嘛，the rest of 我人 bag 了無夾的嘛，所以嘛夾夾了，了一個特別有一個敢夾，我人甲了是 look out 哦，有一個是 the one 敢夾的是夾爾咯，then 我人 the rest 甲了 look out 嘛，所以我嘛徛佇 look out 咯，了啊你就夾咯，了古早發生的變了 from Japan 的嘛，貴貴，伊人個景景下咧，較好誒，變了，啊那你會著了，你 make sure 著了貴的變嘛，你著了。你你咪啦，你啊 pilot 啥物啊 kilometrical kilometrical 啦 kilometrical beribu-ribu perkataan kilometrical 叫咧，一一 pen 的頭是人的面啊！你寫字咧，我到底落啊會。哎喲，了嘛是予伊媽嘛，伊嘛行行行了，阮徛了 look out 咯，所以我會講幾若咧 look out 嘛，嘛徛徛徛 look out 咯，行行行行百幾支 pen 你就哈，百幾支啊！我無老路的，了 you know what happen 哦？了有一日是行你就了啊，security guard 有注意到我，然後你就，so 了我 friend 就看到啦嘛，了就點點一 pen，了我講啊，欸 you take the bag run！喲，我人講病啊，run 就是甲了噴開 run 呢就。哦。總之你 run 你家己揣落對厝啊，就坐巴士卡坐後面攏對就對。哇！你更加歹哦。真歹咯，你忘無安呢歹。伊講 run run，嘛較了 run 咯，你講夾 bag 伊 bag 來嘛，伊講夾來 run，夾伊 bag 咯，所以有影。伊是參伊會嘅，他走啦。伊毋知嘛，所以講我講 run，欸your bag take，哦 take，我走咯，一走，了我兩個 friend 著掠嘛。哦呀，了。著掠嘛，著掠 after that，你等陣。I will call her back later。聽佢講未？等陣。啊 OK，因為你 OK，依家依家係厲害，因為今日。係啦，真正搞咯，伊歹啊，真正歹，人無人歹。啊 OK，唔緊，你伊伊我無咧歹嘛。啊，你會使下 OK，boss 你聽日到啲嚟，我個榴蓮頭講就係，榴蓮頭頂當那時候咱歹物件無呢，無呢，毋知啥物事啊，因為是參著咧一個餅嘅啦，餅嘅就是。啊，有人共人做單嘛，人就無人共人做單。然後我是歹是歹，到底讀冊是做人先生啊，啥物？但頭早學本無講按呢濟嘛，人都無物頭早，我無我會記我無物頭早學的。無，近可能啊，等佢 lock 一 gate 咪嘅了。哈，頭早我是感覺無，我是無咯，我會記無頭早學咯，特別驚厝人知。哈，驚人先生去共人嘛講啦，拍電話。人去寫字咯。我是會記按款啦，特別我想無啦，無講真正來讀冊時是 ponteng 是無咯，MC 係咪本無咯。我比較嘅事是係你越野賽跑，越野賽跑是你特別特別規個等就特別走啊嘛，marathon 啊嘛。嚇！了我走我我唔走喎。 qualify 唔是咩？你得大邊學等走，唔係就古成都計 qualify，你計細節嘅嘛。伊無，我人搭了人特別 everyone 特別特別參嘅咋，特別你特別有過 doctor 特別 check 你嘅 fitness 啊，看看你會過袂過啦。嚇！我會記記，我會記。對，佢就是亂亂嘛。Oh my！你得愛共我去吹一張 MC。對咯對咯，就是啊！我哈咧，我較驚你讀冊我無抄，我是欲做咧 physical activity，人講講咧，咧啊訓導主任嚇，discipline master 到底後尾個點解術你就走上班。你講了，我會記啊，我記毋知 form one 嘅上面，對佢嗰時嗰去教我嘛考講，你無學我買去學堂啊。 Because I think 人較大漢嘅時候，人有人毋知，你知差唔多咩事啊？等下我聽話咩聲？得得得得得，啥物聲？我 computer，無，我是伊樣是差唔多到個一站嘅時候，伊就伊樣到成日有 point 啊，你知咱是你 extracurricular activity 是要補本冊寫嘛。計一個 subject 啊，計一個。所以有咧就是講，有咧就是講，哎哈，OK，有咧就是講，你你欲趁較濟分的，所以你就去參咯。所以規个時間無 force 啊，無 compulsory 啊，你愛 join 你就趁加分咯，你莫趁加分你就免 join 咯。因為我就是無無去，我毋捌走過，有一年時就走逼就逼走，毋知是 form two 的時候，你特別去學咧陸軍廳你心啊，去咧禮堂的位啊，好位啊，迄陸軍廳你心，聽你心咩？OK 哈。OK，巴西係是簽一咗下咯，有時一簽你名就是講你就是就改啊咯，就突然咧就走啊咯。有時特別要簽我嘅就，特別毋知就是伊無樣去到彼個，樣到底好咧，要只印出來一個單的，看看你你就你彼個走走的 number 幾號的嘛？啊啊，對對對。你有冇去看的時候，欸，無我名嘛 miss 掉去喎。哇，好彩啊！我就好彩，所以我毋捌走過嘢，會使跑的咯。我無我我毋捌走去，到底毋捌走去，但丟是對厝細漢才 remove from 我是對對厝好啦，講欸你無行好我我莫去學咧啊，共我嘛講。你講較大漢嗰時就無驚啦，甲先生你古說你我莫去啦，你莫很啊，了先生有禮誠好啦，王頂到時，了了就好玩咯，好玩啊，你免走免走嚇。係啦，我我毋捌走過，未來你講下，你接落去，凊彩個接落去。啊，了 after that 兩个嘛著掠咯，了拄拄好兩个行無行著半項嘛，所以掠袂著咯。了 but 特別 stay 啊，了伊人有啥講我有 school book 按呢款 normal 的物件爾咯。我 friend 兩个無著掠咯，嘛放走咯。了我一個 friend 咧，伊真正好笑的，伊轉甲厝啦，伊嘛誠喘咯，驚甲欲死，because 伊 innocent 的嘛，我行回啦，他一間行回一間啊。伊毋知伊行回啊，伊轉甲厝伊開個麥時，伊甲欲死去，拍幾支鞭。你就請起，伊甲欲死去，你知哦？伊有影，伊講 Oh my gosh！兩人係直接 meet up 的時候，佇講笑，共阮腹肚定過。那時我咪講咧，欸，別日啊，你會招你一陣的，欸，別你朋友共咱起來路邊咧學見咯。哈，你唔樣啦，你唔樣看咧，你叫人來，啊，你記得到底上一間厝還是無上無上家己 computer 去嚇，Skype 咧嚇，你予我幾若看啊，看兩個啦，人講起人頂到做過物件咯，笑本咯。哦，這這按呢款的物件，特別個了本。甲咱腦甲了無閒有咧有驚啦，款物件較了咯。But still，阮弟弟講了笑甲腹肚定過。係啦，你講你講起彼物件，阮大撞拄啊，做誠濟，彼物件袂俗呀，配爛都喺落地予伊落去食。喲！哈！伊 homework 我無喜歡吼，OK 先生講啊，會使共我鬥跤手舉這个 homework 去我的 office 啊，我舉啦抽伊的起來，舉去砧板的位 flush 去。你是做咩事都無交？哇，嗰個毒哦！哈，了，閣有一個我閣會記啊，𪜶舉規个𪜶冊包，舉去叫你那班山買彼個舊冊，買規个冊包的冊去，了舉彼個鐳去食 ice cream。講啊，我講拄啦，D L 啊，我講 D L E 啊，哇，個規日愛做愛愛做完啊，了我講 OK，舉規个冊包伊無佇的時哦，對啊，做咩事我冊包無佇，死都揣無啦，我講，了個舉去叫你那班山時，伊寫名，彼個彼頁閣共拆起身啊，較袂去。哇！你更加歹，欸，個你個萬山走啦，沙樓頂賣古冊位啊！哈！你你記你賣古冊嘛？我記我記，頂當時 Form 6 時會去揣咧 English literature 時，特別去邊揣較班機。啊，有影有影，我就是會記哦。起哄人啊，問得罪著阮啊！哎喲，死好個就我毋捌你啊！我看你得罪你，咬我砧板，咬我冊彼個砧板的牆。無，彼个是伊，毋是我，我我人是配兩落淡薄仔啊，無 suka 見查某啊。你你阮閣做，我人閣用 rubber 啊，rub rub rub 嘛，咧伊個 rubber 會破啊，倒落來落去。欸，不不，我直咬落，我特別我會叫一道，我是聽到啲行友，到啲我朋友嘴關。我毋是。你你的是最懸閣有彼个，你知人的學長我穿白色的褲的，幾日？啊哈哈！了有個人啥毋知穿啥物，啊，誠誠彼个 bright colour 的短褲，了我講哎呀，一塊 sponge 浸水啊，予伊坐落去，印出來短褲，啥物色的笑，穿啥物色的短褲？哈！你我你特別講到對，等派你學長講抄你頭毛上長，OK 講哎你買 sponge 係水予伊坐。哦，報銷報銷。特別我人有下紅油特啲，我毋是做保燒，我是真照嘅欲做啦，笑人佢爾，所以下紅油特啲最關位，彼個伊個 lip 的位啊，而且你知食一食一人夾一種彼個你啊，彼個叫 soft drinks 的罐的啊。recycle 你用的 soft drinks 的罐，你知一種 7 Up 的罐， plastic 啦， plastic 來加來做花。啊，對對對，你都下，你都下伊個這個到底伊個喙唇的位啦，你一空是這爾嘛？你食水是就按呢滾滾滾落去，你一個喙唇就敢若行行。抹伊個喙，彼個頭。對對，你倒毋是抹啊，你倒喺縮縮喺淡淡的啲你 screw 的空而已。我捌我是有參啦，我無呢，特別我無我驚我記無時我無敢做，毋敢做，我別人做就做，我就對樣去看咯。你是咧一等咯，等的時陣一半一半時啊，有有加一隻加隻加隻一半時夾住個來啉，是噗，嘴。因為你袂使，你袂使，你特別做一下，你特別放掉，因為伊紅油比較重是。你若是欲 cover 咧，你邊仔人特別像啊，加加抹紅油，然後咧，所以鼻就是就係講，伊成個邊仔人鼻，邊仔人做伊。你個個有誒係咧，特別有紅油係特別舊衣，我舊衣是柴啦。然後你係特別舊邊嘅位嗎？我喺你邊嘅位。你我能穿 short 啫嘛，我能穿 short 啫嘛。我喺你邊嘅位喎。嗯，假是抹喺你頂一頂，因為你。卡會抹你頭頂會底本嘛，可是抹你頭頂會底紅油。欸，特別你會記講聽到咱從差唔多欲聊，咱欲 wrap up 特別，不過咱較講過一個啊，特別交嘅等交嘅告訴你，你會記聽到咱的有咧教伊吼，伊才成線的啊，伊會會底鐵嘅啦。我食咧，伊鐵成成。我是過掉啊，過掉衫，這個殼面過對殼較少啦，方式。無啦，我我人我人的是柴。欸，特別柴，往時乜是死了柴是有白煞的啊。無，伊有說查聲膠著你殼啊啥物。哦，伊伊查錯啊。壓掉一點點壓掉我人的肉。壓掉我阿你跤肉。我頂到是掉甲解解是物掉彼個啊掉這個嗯，頭我講咩啊？白煞白煞。白煞。白煞啊！伊咬到我跤咬大，個了規大彼個跤皮，跤腿後尾啊變規大片，個了一把一把大大把，因為特別夾彼個。個小個女啲，咁樣夾一罐的咧，啊咧啊老虎票的咧，有啊，叫做咩？無啦，啊，彼個咩？學巴大個板，啊，大個板啊，啊對，對嘅，大個板薄咯，佢就毋是平常白色大個板，對比彼個哦老虎皮啊，種嘅。我應該這 full strength 嘅，啊對 full strength 對 extra strength 嘅誒，這老虎這個。欸，有影讀冊有影是誠痟哦，我讀冊我閣會記啊，我有一個彼個 shake shake man 啊，shake shake man 伊誠 suka，伊無穿衫無穿褲，伊徛佇阮的 school 的頭前，點點 show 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 你知？所以吼，伊知就點聲吼，幾點幾點伊就來啊，就你知物事無？阮舉腹肚甜麵啦，伊閣 suka。伊是 attention 嘛？伊逐逐日上點聲，same time same day 伊來。來予攏看啦，予攏是 free show。腹肚甜麵，我舉腹肚甜麵哦，甜麵特別 suka 我。啊那 attention 的，看到查某人喊講講講，點點點腹肚就是俗啊。特別話 M M 直直 M 哦，M 個個乜嚟啊？啊哈，M 看直直掉伊哦。然後直接是我攏感覺著細粒腹肚無物好用，我敢若去抾大粒的咯。哇！欸是痟的啦，記啦，欸伊你講攏叫啥物啥物 shake 啥物？shake shake man。 shake shake man 哦哦。啊，伊徛佇我人的彼個彼個厝欉的彼個巴架位咯。哦，籬笆邊邊啊。啊，你往做伊上濟，我覺得誠善，了往 report 咯。哦，report 嘛打，阿等。 report 學堂。哦。你就伊就舉去啊咯。就掠去。伊伊阿咪樣可以去別位啊啦。OK。欸，我捌這個會使講過啦，這個阿等的告訴你，每個你朋友就就袂等來講啊。啊，這個這個本榴蓮榴蓮頭。你阿姐，你小小話得只姐。我怪這擺這把方法是講做這這，彼個物件。啊，彼個細細物件了咯。對對對對，或者樣就對來講過。你這個禮拜咧，會感謝我哋攞嚟特別嘉賓咧，一隻狗講，攞聽狗法，尤其是嗰隻派係一間去拍那個這個是凊彩感謝。了了閣有啊，拜二拜四無來做工的欸，榴蓮頭感謝。當今嘛是欸，錯人無予阮吐過，開卡，好呀，snooker 的塔吐咯，係咪？OK，感謝感謝，咱咱啊，那個感謝咱的現場的聽眾，攏會看啊，無閣足濟人聽。Facebook 會有幾若人本特別啊，較濟是本地哈對，閣閣我30幾個人聽本特別，我無袂記看 chat room，sorry，袂記看 chat room 的。No normal gum that stick in my paper. Yoo-hoo, I mean, John, my time is put gum at teacher's chair. Oh, 係咧。對咯對咯，啊，按呢攏往做個咧物件來看。我冇成日做本。喲，我攏個樣。哦，當人講啦，彼个裝對，我閣做彼个黑板，你知你若是教彼个彼个伊有一個一格一格的黑板的嘛，伊就畫 graph 的嘛。然後我調啲係無好勢，然後伊擲了，先生成個烏龜咁白白白白白就擲掉。係咪物件我無明白。你知彼個黑板你得下掉，你得夾彼個黑板來教。哦哦，extra extra 佢夾來，extra 咧，咩咩咧 MS，你我調啲係無好勢咧，寫一半咧，規個擲了伊啊，成個烏龜咁。然後我個人咪笑咯。 Oh my god！我今日多，我特別到對來聽啦，白痴試過你講下你，老老特啲學堂嘅時，按怎歹死啊，欲做啥物物件，做做鬼做怪，伊攏攏注意聽，我我 announce 時攏特別來就。 OK，嗯，尤其是咧，尤其是攏真好看啊，我欲聽攏擺緊做，直講無聊過我看，一一濟一濟攏告訴。OK，下禮拜下禮拜個到底來邊咧福建話過來聽，咱希望攏頂一禮拜是佮聽咧三禮拜 stereo show 啦嚇，咱這個嗯，下禮拜個到底來聽我人邊咧福建的話題啦嚇，講臭臭的物件，我們食臭臭的物件，接落去講，感謝各位聽，就收聽下禮拜再見，拜拜，拜拜。